เป็นธรรมะที่เป็นมหาทาน คำว่ามหาทานนี่เฮาเข้าใจจั่งใด เฮาคิดว่าเพียงแค่ถวายปึ้ม แล้วเฮาจะได้อมตะเลยวะ คันเฮาเข้าใจแสดงว่าเฮาเข้าใจผิดเด้ เพราะแม้แต่ผู้ให้ธรรมะจริงๆ พระเจ้าบอกบางคนก็ยังเป็นใบลานเปล่าเลย มันก็จะมาขัดกับพระสูตรนี้ทันทีเลย ให้เข้าใจแต่ทาน ผลของทานคือหยัง ผลของทานคือหยัง พระเจ้าก็บอกอานิสงส์ห้าประการ ได้ในปัจจุบัน สัมปรายภพได้เท่าใด แต่พระเจ้าบอกจาคะที่ยิ่งกว่าจาคะคือหยัง คือละราคะโทสะโมหะไปได้ ละกิเลสไปได้ ตัวนี้คือเอิ้นว่าละ เอิ้นว่าให้ธรรมที่เป็นอมตะ เพราะการปฏิบัติธรรมเพื่อละราคะโทสะโมหะ แม่นบ่ การที่เฮาให้เฮานั่นน่ะได้สิ้นราคะโทสะโมหะนั่น นี่แหละคือเฮาจะได้อมตะ คือโตเฮาเนี่ยเป็นผู้ให้กิเลสนั้นมันเบิดไป อมตะเฮาจะได้ ถ้ากิเลสเฮาบ่เบิด เฮาจะได้อมตะบ่ บ่ได้ แล้วผู้แสดงธรรมแสดงไป แต่บ่สิ้นราคะโทสะโมหะ จะได้อมตะบ่ บ่ได้ มันก็ได้ส่วนของการให้ทานนั้น ต้องเข้าใจเด้ ในส่วนของปัญญานะ ส่วนของการเกิดสมาธิ เกิดสติ ถ้าต้องเข้าใจแยกดีๆ ถ้าเข้าใจแล้ว พุทธเจ้าบอกจั่งใด เป็นหยังผู้แสดงธรรมจึงสามารถบรรลุธรรมได้ ย้อนว่าจิตเขาตั้งมั่นเป็นสมาธิ แล้วละอุปาทิได้ เขาจึงได้อมตะธรรม นั่นก็สรุปรวมคือคำว่าให้อมตะเนี่ย ให้ธรรมะคือให้อมตะ คือให้ธรรมที่ไปขูดกิเลสนั้นออก ออกจากเฮานั่นแหละ เฮาจะได้อมตะ บ่แม่นให้ปึ้ม ให้วิทยุ โอ้ เฮาได้อมตะ โอ้ แสดงว่าพระก็บ่จำเป็นต้องไปเทศน์ แม่นติ สนับสนุนแจกพระไตรปิฎกจบ ได้อมตะกันทั่วประเทศลาว เอาแม่นตั๊ว แล้วผู้ที่แปลพระไตรปิฎกแฮ่งสิบ่บรรลุธรรมแต่โดนว่าซั่น สมมุติว่า แม่นบ่ นะ เขาต้องเข้าใจคำว่า ให้ธรรม คือให้อมตะในแบบใด คือความหมายว่าให้เฮาเนี่ยแหละมีธรรมขึ้นมา นะ มีธรรมขึ้นมา แล้วจะบรรลุธรรมได้ ได้อมตะธรรม ให้ธรรมะไปอยู่ ถวายปึ้มไปอยู่ แต่ตัวเองกิเลสยังเต็มอยู่ ศีลก็บ่ได้รักษา สมาธิก็บ่ได้ฝึก ปัญญาก็บ่เกิด สิได้อมตะบ่ ก็บ่ได้ ต้องเข้าใจเลยนะ ในปึ้มเล่มทานนะมีรายละเอียดชัดเจนนะ ก็ต้องเข้าใจว่า เป็นหยังเชื้อมันจึงดับ มันดับย้อนหยัง ก่อนไฟจะดับก็เพราะเบิดเชื้อ แม่นติ เฮาฟังมากิน แล้วอันใดคือเชื้อ ทำความเข้าใจแล้วยัง อันใดคือเชื้อ แล้วเชื้อมันจะเบิดไปย้อนหยัง ยกไปเบื้องแรก คันบ่มีศีลสมาธิปัญญา เชื้อจะเบิดบ่ บ่เบิด เป็นหยังจึงก้าวลงสู่ขันธ์ซั่น ก็ย้อนมีอวิชชาเป็นเครื่องกั้นแม่นบ่ มีตัณหาเป็นเครื่องผูก ท่องเที่ยวไปอยู่ แล่นไปอยู่ จากภพนั้นสู่ภพนี้ พระเจ้าบอก จากภพนี้สู่ภพนั้น เพราะบ่ฮู้ถึง เพราะบ่แทงตลอดซึ่งอริยสัจทั้งสี่ เฮา พระเจ้าบอก และพวกเจ้าทั้งหลายจึงท่องเที่ยวไปแล้วในสังสารวัฏตลอดกาลยืดยาวนานถึงเพียงนี้ ก็ย้อนบ่ฮู้สี่อย่างนี่ล่ะ มันจึงได้ท่องเที่ยวไป จากภพนั้นสู่ภพนี้ จากภพนี้สู่ภพนั้น หรือจากภพนี้ไปสู่ภพนั้น ภพนั้นมาสู่ภพนี้ อยู่เรื่อยไปบ่จบบ่สิ้น เพราะบ่ฮู้สี่อย่าง คันบ่ฮู้ทั้งสี่ จะละกิเลสได้บ่ ถาม บ่ได้นะ บ่ได้ ถามว่าทุกคนฮู้บ่ว่าทุกข์นะ ฮู้ ถึงบ่ได้ฟังฮู้บ่ทุกข์ ฮู้ แม่นบ่ ติดกันมาแต่โดนว่าทุกข์บ่ลูก ทุกข์ บ่ได้กินข้าวทุกข์บ่ ทุกข์ ตากแดดทุกข์บ่ ทุกข์ ฮู้บ่ทุกข์ ตอนยังน้อยทุกข์บ่ ทุกข์ ตอนยังน้อยก็ทุกข์แบบเด็กน้อย ใหญ่มาก็ทุกข์แบบผู้ใหญ่ เป็นโสดก็ทุกข์แบบโสด สร้างครอบครัวก็ทุกข์แบบสร้างครอบครัว ถามว่าทุกข์บ่ ทุกข์ ฮู้เหตุเกิดบ่ บางคนฮู้ได๋ แม่นบ่ บางคนฮู้ บางคนฮู้ทั้งเหตุเกิดแล้วฮู้ทั้งวิธีจะดับ เอายกตัวอย่างเนี่ย ผัวเมียผิดกัน ผัวเมียนอกใจกัน ฮู้วิธีดับบ่ ดับให้แยกย้าย ปะฮ้าง นี่วิธีมัน ถืกบ่ แต่ถามว่าความทุกข์นั้นมันเบิดไปบ่ มีครอบครัวใหม่อีก ฮู้แต่ได๋ว่าเหตุมันเคยเกิด มันเคยดับ แต่การปฏิบัติเพื่อดับนั้นน่ะ มันบ่ฮู้จัก นั้นในธรรมจักร หรือรัตนสูตร รัตนสูตรเอาไว้นำหลัง พุทธเจ้าสอนปัญจวัคคีย์ คือรัตนสูตรน่ะสอนไว้กับโสดาบัน ปัญจวัคคีย์บรรลุโสดาบันทั้งเบิดก่อน จึงมาสอนรัตนสูตร ฉะนั้นในส่วนของธรรมจักร พุทธเจ้าว่าจั่งใด ทุกข์สิ่งที่ควรกำหนดฮู้ ตถาคตกำหนดฮู้แล้ว ให้เข้าใจในปริวรรต 3 อาการ 12 นะ ทุกข์เป็นแบบนี้ ทุกข์ควรกำหนดฮู้ ตถาคตได้ฮู้ละ สำหรับพุทธเจ้าเพิ่นฮู้ละ เหตุเกิดทุกข์ เฮาต้องฮู้แจ้ง แม่นบ่ แล้วพุทธเจ้าได้ฮู้แจ้งแล้วบ่ ฮู้เรียบร้อย บัดนี้ ความดับบัดนี้ เป็นสิ่งที่หยัง ควรละ เหตุเกิดของกิเลส แล้วตถาคตละได้บ่ ละได้แล้ว บัดนี้ข้อปฏิบัติเพื่อดับบัดนี้คือหยัง มรรคแปด พระเจ้าบอกว่าได้ เป็นสิ่งที่ควรเฮ็ดให้เกิดมี ตถาคตเฮ็ดให้เกิดมีแล้ว ให้เข้าใจคำนี้ได้ว่า ผู้เจ้าน่ะเฮ็ดให้เกิดมีคืออริยมรรคมีองค์แปดละ แล้วพระเจ้าบอกพวกเจ้าทั้งหลายควรปฏิบัติเพื่อดับ เห็นบ่ แสดงว่าควรปฏิบัติเพื่อดับคือหยัง คือเฮ็ดให้มันเกิดขึ้นมาให้มันมี คือศีล สมาธิ และปัญญา สามอย่างนี้มันต้องมีในตน กิเลสมันถึงเบิด ถ้าสามทางนี้น่ะ เจ้าบ่เฮ็ดให้เกิดขึ้นมาเนี่ย กิเลสมันบ่เบิดนะ ยังต้องเข้าใจแบบนั้นเลย ก็เหมือนการที่เดินทางนั่นแหละ มีคนขับ มีรถ มีเป้าหมาย แต่บ่เดินมันสิไปบ่ ก็บ่ไป จุดหมายฮู้แล้ว ตัวอย่างสิมานี่ รถก็มีแล้ว น้ำมันรถก็มี ผู้ขับก็มีแล้ว แต่บ่เดินมาเนี่ยมันสิฮอดบ่ บ่ขับมาสิฮอดบ่ บ่ฮอด แล้วก่อนจะฮอดมันผ่านหยังมาแน่ ต้องย้อนคืนเด้ เห็นบ่ อนัตตาก่อนจะมีต้องผ่านหยังก่อน ต้องผ่านหยังก่อน อนัตตาน่ะ จะมีอนัตตาน่ะ จะผ่านหยังก่อน ทุกขังก่อน แล้วทุกข์จะมีเนี่ย ต้องผ่านหยังก่อน อนิจจัง แล้วอนิจจังจะมีเนี่ย ผ่านหยังบัดเนี่ย พุทธเจ้าบอก การที่จะฮู้ว่าทุกข์เป็นทุกข์เนี่ย ต้องสมาธิต้องได้ก่อน พุทธเจ้าบอกเลย สมาธิ จิตต้องตั้งมั่นเป็นสมาธิก่อน การฮู้เห็นตามความจริงว่าทุกข์เป็นอย่างนี้จึงเกิดขึ้น จึงฮู้ว่าทุกข์เป็นอนิจจังจึงเกิดขึ้น จึงฮู้ว่าทุกข์เป็นอนัตตาจึงเกิดขึ้น ต้องได้สมาธิก่อน และสมาธิจะเกิดขึ้นมาต้องอาศัยหยังก่อนบัดเนี่ย ศีลและความเห็นที่ถูกตรง ศีลต้องมีก่อน ต่อมาความเห็นถูกตรงคือหยัง ได้ยินได้ฟังก่อน สำหรับอริยสาวกเนี่ย ได้ยินได้ฟังก่อน ได้สดับก่อน ถึงจะสามารถบรรลุธรรมได้ พุทธเจ้าบอกเลย คนบ่เคยฟังอริยสัจสี่ จะทำให้แจ้งซึ่งอริยสัจสี่เป็นไปบ่ได้ เว้นไว้ตั้งแต่พระปัจเจกสัมมาสัมพุทธเจ้าและพระพุทธเจ้าเท่านั้น ฉะนั้นสงฆ์สาวกทั้งเบิด ตั้งแต่พระโสดาบัน สกิทาคา อนาคา อรหันต์ ผ่านการฟังเบิด ซึ่งอริยสัจทั้งสี่ นี่ต้องเข้าใจในมุมนี้เนาะ ต้นไม้ก่อนจะใหญ่ อย่าลืมต้องอาศัยฮาก ตัดแต่ยอด ฮากบ่ขาดตายบ่ บ่ตาย พุทธเจ้าบอกจั่งใด ตัดไม้มาแล้วต้องเฮ็ดเป็นชิ้นน้อยชิ้นใหญ่ ขุดฮากถอนโคน นำมาสับเป็นชิ้นน้อยชิ้นใหญ่ แล้วมาจูดเผาเป็นขี้เถ้า แล้วนำไปโรยใส่น้ำที่ไหลแฮงไหลเชี่ยว ทำลายอกุศลขนาดนั้นเลย คือศีลต้องบริบูรณ์ สมาธิต้องบริบูรณ์ ปัญญาต้องบริบูรณ์จริงๆ มันถึงจะอรหันต์ บ่ซั้นก็สิได้หันไปหันมาถามกันอยู่จั่งซี้ตลอด งั้นต้องเข้าใจหลักของการปฏิบัติเพื่อถึงเนาะ นะ เฮาฮู้แล้วว่าเป้าหมายปัญญาคือแบบนี้ แต่เฮ็ดจั่งใดปัญญาจะเกิดถึงแบบนั้นได้ เฮาก็ต้องมาฮู้จักมุมนี้นำ มีไผเกิดมาแล้วใหญ่เลยมีบ่ บ่มี มันก็ต้องผ่านน้อยก่อน วัยรุ่นก่อน นะ มาถึงเฒ่า ถึงแก่ ถึงตาย มันก็มาตามลำดับ คือกัน มรรคแปด มันก็ไปตามสาย จะบอก เริ่มจากสัมมาทิฏฐิ ถ้าสัมมาทิฏฐิถูก ที่เหลือก็จะถูกไปตาม ถ้าสัมมาทิฏฐิเข้าใจผิดปุ๊บ ที่เหลือผิดนำตลอดสาย ฉะนั้นสัมมาทิฏฐินำหน้าเสมอ พุทธเจ้าบอก และอันใดที่เป็นนิมิตหมายของสัมมาทิฏฐินี่ คือมรรคแปดนี่ ศีลเป็นนิมิตหมายให้มรรคแปด ถ้าศีลเจ้าบ่มี เจ้าฟังมรรคแปดบ่ฮู้เรื่อง บ่เข้าใจ ฉะนั้นเป็นอย่างพุทธเจ้าจึงบอกว่าศีลเคียงคู่กับปัญญาเสมอ ปัญญาเคียงคู่กับศีลเสมอ เพราะสองอย่างนี้มันคู่กันบ่ได้ ถ้าพระสารีบุตรเปรียบเสมือนกับไม้สองอันพิงกันอยู่ อันหนึ่งล้ม ล้มเบิด ปฏิเสธบ่ได้ สิบอกว่ามีแต่เอาแต่ปัญญา ศีลบ่เอา พุทธเจ้าบอกเป็นไปบ่ได้ แต่สิเอาแต่ศีลแล้วบ่เกิดปัญญา มันเป็นไปบ่ได้ ฉะนั้นศีลกับปัญญาจึงเคียงคู่กัน พุทธเจ้าจึงบอกว่าศีลนั้นเป็นนิมิตหมายด้วยซ้ำ มาก่อนปัญญาด้วยซ้ำ